హలో గాయ్స్, ఇవాళ అయితే నా స్పైసీగా తినాలనిపించింది ఇక్కడ డిన్నర్లోకి అనమాట. అండ్ సింపుల్గా ఫాస్ట్గా అయ్యేది ఏముందా అని థింక్ చేసాము. సో ఇక ఎగ్స్ ఉన్నాయన్నమాట. ఎగ్తో ఏం చేసుకుందాము, ఆమ్లెట్ వేద్దామా లేకపోతే ఫ్రై చేద్దామా అని థింక్ చేయడంలోనే సరిపోయింది మాకు. ఇక లాస్ట్కి ఇక ఫ్రై చేద్దామని డిసైడ్ అయ్యామన్నమాట. ఇక స్పైసీగా తినాలనిపించింది మాకు. ఎలాగైనా ఆంధ్ర వాళ్ళం కదా, సో స్పైసీని ఎక్కువ ఇష్టపడతాం మోస్ట్లీ. అండ్ ఇక్కడైతే ఇక ఎగ్స్ తీసుకున్నాము, 4 తీసుకున్నాం అనమాట. ఎగ్స్ ఇక 4 అయితే కట్ చేసి వేసుకున్నాం అనమాట. ఎగ్స్ అయితే మనం ఇక్కడ ఆల్రెడీ వేసుకున్నాము. ఫస్ట్ ఆయిల్ పెట్టిన తర్వాత ఎగ్స్ కూడా వేసేసుకున్నాము. అండ్ చూడండి, నాకైతే ఎగ్స్ స్మెల్ నచ్చదు, కానీ ఫ్రై ఆమ్లెట్ అయినా బాగా తింటాను అనమాట. అంటే ఆ స్మెల్ ఎందుకు నాకు నచ్చదు కొంచెం. అండ్ ఇక్కడ చూడండి, ఇంకా లైట్గా ఫ్రై అయిందనమాట ఎగ్ అనేది. సో ఇప్పుడైతే ఏం యాడ్ చేయలేదు. ఇప్పుడు వచ్చేసి సాల్ట్, టర్మరిక్ పౌడర్, రెడ్ చిల్లీ పౌడర్ అయితే యాడ్ చేసాము. అండ్ నాకు ఇక్కడ ఏంటో అసలు రెడ్ చిల్లీ పౌడర్ అస్సలు స్పైసీగా లేదనమాట. ఎంతైనా మన ఆంధ్ర సైడ్ అబ్బా. అండ్ ఇక్కడ చూడండి, మేము ఇది ఎంత వేసాము, రెడ్ చిల్లీ పౌడర్ చాలా వేసాము, బట్ అది స్పైసీ లేదు. చూడడానికి రెడ్గా కనిపిస్తుంది, బట్ స్పైసీ లేదనమాట. అందుకు ఇంకా కొంచెం ఇది యాడ్ చేసాము మేము టేస్ట్ చూసి. ఫస్ట్ చూడండి, చూస్తుంటేనే అసలు క్రేవింగ్స్ ఆగట్లేదు అనమాట. నాకైతే చాలా బాగా వచ్చింది. ఫ్రై సింపుల్గా అయిపోయింది అనమాట. ఇంకా ఫుల్గా కంప్లీట్గా ప్రిపేర్ చేసామన్నమాట ఎగ్ ఫ్రైని. చాలా టేస్టీగా వచ్చేసింది. అంటే సింపుల్గా అయిపోయింది, చాలా ఫాస్ట్గా చేసామన్నమాట. నాకైతే అసలుకి అది ఫుల్గా కంప్లీట్గా అయ్యే వరకు కూడా వెయిట్ చేయలేకపోయాను. నాకు అంత క్రేవింగ్స్ వచ్చేసాయి అనమాట. చాలా బాగుంది టేస్ట్ అండ్ స్మెల్ కూడా చాలా బాగా వచ్చింది ఫ్రై. అండ్ ఫైనల్గా అయితే ఇక పప్పు, అన్నం అండ్ ఎగ్ ఫ్రై వేసుకొని అయితే ఫుల్గా లైక్ చేసామన్నమాట. ఫుల్గా తిన్నాను నేనైతే, ఫుల్గా తిన్నాను. ఇక్కడ చూడండి, చూస్తుంటే చాలా కలర్ఫుల్గా చాలా బాగుంది కదా. టేస్ట్ అయితే చాలా బాగుంది. నాకైతే సీరియస్గా చెప్తున్నాను, టేస్ట్ చాలా బాగా నచ్చింది అనమాట. అండ్ మీకు కూడా డెఫినెట్గా నచ్చుతుంది, ఖచ్చితంగా ట్రై చేయండి. అండ్ ఇంకా మన ఛానల్ అయితే ఎవరైనా సబ్స్క్రైబ్ చేసుకోకుంటే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్ బాయ్.